케네스 그레이엄의 버드나무에 부는 바람. 7번째 이야기. 새벽녘의 피리소리. 버들솔새 한 마리가 어두운 강둑 가장자리에 몸을 숨기고 짧은 노래를 가냘프게 지저귀었다. 밤 11시가 넘는 시간이었지만 하늘은 아직 낯볕에 치맛자락에 매달려 빛의 여운을 간직하고 있었다. 몹시 더웠던 낮에 후덥지근한 열기도 짧은 한여름의 밤에 서늘한 손가락이 닿자 부서지고 흩어지며 사라졌다. 그날 낮은 동이 틀 때부터 늦은 해질녘까지 구름 한 점 없이 더웠다. 두더지는 아직도 숨을 헐떡이며 강둑 위에 몸을 쭉 뻗고 누워서 친구가 돌아오기를 기다리고 있었다. 물쥐는 수달과 함께 시간을 보내기로 한 약속 때문에 외출했고 두더지는 친구 몇몇과 함께 강둑에서 시간을 보냈다. 늦게 돌아와 보니 집은 비어 있었고 물쥐가 돌아온 흔적은 보이지 않았다. 물쥐는 옛 친구와 늦게까지 같이 있는 게 분명했다. 아직도 집안은 너무 더워서 두더지는 시원한 소리쟁이 잎 위에 누워 모든 것이 정말 좋았던 지난날에 대해 떠올렸다. 이윽고 바싹 마른 풀 위로 물쥐가 가볍게 걸어오는 발소리가 들렸다. 아, 시원해서 다행이야. 물쥐가 말하면서 자리에 앉더니 가만히 생각에 잠겨 골똘히 강을 바라봤다. 곧 두더지가 물었다. 저녁 때까지 있었네. 다른 도리가 없었어. 그전엔 작별 인사를 들으려고 하지도 않았으니까. 수달이 얼마나 친절한지 너도 잘 알잖아. 내가 떠나는 순간까지 즐겁게 해주려고 할 수 있는 건 다 했다니까. 하지만 죽은 마음이 불편했어. 숨기려 했지만 수달들한테 아주 안 좋은 일이 생겼거든. 어려움에 빠져 있는 것 같아. 어린 포틀리가 다시 사라졌어. 비록 말은 안 하지만 그의 아빠가 포틀리를 얼마나 걱정하는지 너도 알 거야. 두더지가 대수롭지 않게 말했다. 뭐? 그 아이가? 그렇다고 해도 크게 걱정할 필요 없잖아. 그 앤 늘 멀리까지 나갔다가 길을 잃고선 금세 다시 나타나잖아. 너무 모험심이 강해. 하지만 지금까지 아무 일도 없었지. 이 근처에선 모두들 그 애를 잘 알고 제 자식처럼 좋아하잖아. 누구라도 그 애랑 마주치면 무사히 데려올 거야. 우리가 멀리 떨어진 곳에서 그 애를 찾았을 때도 침착하고 쾌활하게 있었잖아. 물쥐가 진지하게 말했다. 그랬지. 하지만 이번엔 아주 심각해. 벌써 며칠째 안 보여. 수달들이 높은 곳, 낮은 곳 할 거 없이 다 뒤졌어. 하지만 티끌만한 흔적도 못 찾았다고. 그래서 몇 킬로미터 주위에 사는 동물들한테 다 물어봤는데 그 애를 봤다는 동물은 아무도 없었어. 수달은 겉으로 드러내는 것보다 훨씬 더 걱정하고 있어. 둑 때문에 걱정하고 있단 말이야. 어린 포틀리가 아직 헤엄치는 법을 제대로 배우지 못했으니까. 둑에는 해마다 이맘때도 많은 물이 흘러내리고 있어. 늘 아이들의 마음을 빼앗는 곳이지. 그렇지만 거기엔 너도 알겠지만 덕 같은 것도 있어. 예전에 수달은 아들 때문에 속을 썩던 친구가 아니었어. 하지만 내가 집 밖으로 나올 때 수달이 따라 나왔지. 산책하면서 바람 좀 쐬야겠다면서 말이야. 난 그게 사실이 아니라는 걸 알 수 있었어. 그래서 난 수달에게 질문을 퍼부어서 다 털어놓게 만들었어.
그리고 마침내 모든 걸 알아냈어. 여울에서 밤새 지켜볼 생각이더군. 다리를 만들기 전에 여울이 있던 곳, 너도 알지? 잘 알지. 그런데 왜 하필 거기서 지켜보기로 했대? 거기서 포틀리한테 처음으로 헤엄치는 법을 가르친 것 같아. 두 가까이 자갈밭이 있는 얕은 곳에서 말이야. 게다가 고기 잡는 법을 가르친 곳도 거기였고, 포틀리가 처음으로 자기 손으로 고기를 잡고 자랑스러워한 곳도 거기였어. 그 앤 그곳을 무척 사랑했어. 그래서 수달은 그 애가 지금 어디에서 헤매고 있든 다시 돌아올 거라고 생각해. 불쌍한 꼬마 녀석. 어디서든 살아있겠지. 자기가 좋아했던 여울로 돌아올지도 몰라. 어쩌다 여울을 지나다가 옛일을 기억하고는 거기 멈춰서 놀지도 모르지. 그래서 수달은 매일 밤 그곳에 가서 지켜본다는 거야. 혹시나, 그냥 혹시나 하면서. 둘은 잠시 입을 다물고 똑같은 생각을 했다. 여울 옆에 쭈그리고 앉아 혹시나 하는 마음으로 긴긴 밤 내내 지켜보며 기다리는 외롭고 슬픔에 잠긴 동물을 말이다. 이윽고 물지가 말했다. 이런, 우리도 안으로 들어가야지. 말은 그렇게 했지만 참말로 발길이 떨어지지 않았다. 두더지가 말했다. 물지야, 난 정말 이렇게 아무것도 하지 않은 채 들어가서 잠을 잘 수가 없어. 비록 할 수 있는 게 하나도 없다고 해도 말이야. 배를 꺼내서 강 위로 가보자. 1시간쯤 지나면 달이 뜰 거고 그럼 할 수 있는 데까지 찾아보는 거야. 어쨌든 잠을 자느라 아무것도 하지 않는 것보단 나을 거야. 물지가 말했다. 내 생각도 그래. 어쨌든 편히 잠들 수 있는 밤은 아니야. 게다가 곧 동이 터올 거야. 강을 따라가면서 일찍 일어난 동물들에게 무슨 소식이라도 들을 수 있을지 몰라. 둘은 배를 꺼냈다. 물지가 노를 잡고 조심스럽게 저었다. 강 한가운데로 나아가자 하늘에 희미하게 비치는 좁은 물길이 선명하게 나타났다. 하지만 두더지는 둑이나 관목 덤불, 나무들이 물 위로 그림자를 들이운 곳에서 조심스럽게 키를 조종했다. 그림자들은 아무리 봐도 둑만큼 단단해 보였다. 여느 때처럼 어둡고 쓸쓸한 밤은 작은 노랫소리와 제잘거리는 소리, 바스락거리는 소리, 깨어있거나 막 깨어나려고 작고 분주한 생물들의 이야기 소리로 가득 차 있었다. 마침내 햇살이 비쳐서 이제 그만 자도 된다고 할 때까지 작은 생물들은 밤을 새워 거래를 하며 오갔다. 강물 소리도 낮보다 훨씬 또렷해서 콸콸 거리는 소리와 첨벙 소리가 뜻밖의 더 가까이에서 들려왔다. 그래서 둘은 누군가를 부르는 또렷한 목소리가 들리는 것 같아 계속해서 깜짝깜짝 놀랐다. 지평선이 하늘을 배경으로 또렷하게 나타났지만 어떤 곳에서는 점점 은빛으로 떠오르는 인광에 반사되어 검게 보이기도 했다. 마침내 땅의 가장자리 위로 달이 위풍당당하게 천천히 떠오르더니 밧줄에서 벗어나듯 확실하게 지평선을 벗어나 위로 쑥 떠올랐다. 물지와 두더지는 다시 한번 땅 위와 물 위를 살펴보았다. 넓게 펼쳐진 풀밭과 조용한 공원, 신비로움과 무서움을 깨끗이 씻어내고 부드럽게 흘러가는 강물이 모습을 드러냈다. 모두가 환하게 빛났지만 낮과는 아주 다른 모습이었다. 물지와 두더지가 자주 가던 곳은 전혀 다른 옷을 입고 둘을 반겼다. 마치 모습을 감추었다가
깨끗한 새 옷을 갈아입고 조용히 돌아와서 두 동물이 자기의 새 옷차림을 알아봐 주길 기다리며 수줍게 웃는 것 같았다. 두 친구는 배를 버드나무에 단단히 묶고 이 조용한 은빛 왕국에 발을 내디뎠다. 그리고 끈기 있게 덤불과 속이 빈 나무, 크고 작은 땅굴, 도랑과 말라붙은 물길을 차근차근 살펴보았다. 그리고 나서 다시 배를 타고 반대편으로 건너가 같은 방식으로 조사하며 물길을 거슬러 올라갔다. 그 사이 무심하고 고요한 달은 구름 한 점 없는 하늘에 떠 멀리서나마 최선을 다해 물지와 두더지의 수색을 도왔다. 그러나 시간이 다 되자 달은 물지와 두더지를 두고 마지못해 땅으로 저물었다. 또다시 신비로움이 강과 들을 뒤덮었다. 그러더니 천천히 변화가 보이기 시작했다. 지평선이 점점 또렷해졌고 들판과 나무가 더 분명하게 모습을 드러냈다. 조금 전과는 완전히 다른 신비함이 퍼져나오고 있었다. 새 한 마리가 갑자기 지저귀더니 조용해졌다. 가벼운 산들바람이 휙 일어나서 갈대와 부들이 바스락거렸다. 두더지가 노를 젓는 동안 고물에 앉아있던 물지가 갑자기 일어나 소리에 귀를 쫑긋하고 기울였다. 두더지는 둑을 주의 깊게 살피며 가볍게 노를 젓다가 호기심 어린 눈으로 물지를 바라봤다. 물지가 다시 자리에 주저앉아 한숨을 쉬며 말했다. 사라졌어. 처음 듣는 소리였는데 낯설면서도 아주 아름다웠어. 이렇게 빨리 그칠 줄 알았으면 차라리 듣지 말걸. 아, 가슴이 아플 정도로 다시 듣고 싶어. 그 소리를 단 한 번만이라도 더 들을 수 있다면. 다시 들려. 물지는 소리를 지르고 나서 다시 온 신경을 집중했다. 그러더니 넋을 잃고 마법에 홀린 듯 한동안 조용히 있었다. 이윽고 물지가 말했다. 이제 안 들려. 놓쳤어. 아, 두더지야. 정말 아름다웠어. 멀리서 즐겁게 떠드는 소리와 기쁨과 행복이 가득한 피리 소리가 가늘게 들려왔어. 그렇게 멋진 음악을 들을 줄은 꿈에도 몰랐어. 피리 소리는 달콤한 음악보다 더 힘찼어. 노를 저어, 두더지야. 노를 저으라고. 그 음악과 노랫소리가 우리를 부르고 있어. 두더지는 몹시 궁금했지만 물지가 시키는 대로 하면서 말했다. 난 갈대와 부들과 고리버들이 스쳐가는 바람소리밖에 듣지 못했는데. 물지는 정말로 그 소리를 들었다는 듯 대답하지 않았다. 그저 넋을 잃고 어쩔 줄 몰라 하며 몸을 떨었다. 물지는 자신의 영혼을 흔드는 이 새롭고 신성한 소리에 사로잡혀 모든 감각을 빼앗겼다. 힘없이 억센 소나기에 잡혀 있으면서도 행복해하는 젖먹이가 된 것 같았다. 주위가 조용한 가운데 두더지는 꾸준히 노를 저었다. 곧 두더지와 물지는 후미진 강이 한쪽으로 길게 넓어지면서 두 갈래로 갈라지는 곳에 도착했다. 물지는 키를 잡는 걸 잊고 있다가 두더지에게 역류를 타라고 지시했다. 살금살금 움직이는 빛의 물결이 점점 퍼져가면서 이제 둘은 물가를 보석처럼 수놓은 꽃의 색도 알아볼 수 있었다. 계속해서 또렷해지면서 가까워지고 있어. 이제 너도 분명히 들을 수 있을 거야. 아, 드디어. 너도 들리지? 반가운 피리 소리가 물결처럼 밀려오자 두더지는 숨도 쉬지 못하고 얼어붙은 채 노젓기를 멈췄다.
동무의 볼에는 눈물이 흐르고 있었다. 두더지는 이해한다는 듯 고개를 끄덕였다. 둘은 강둑 가장자리를 뒤덮고 있는 보라색 부처꽃을 스치듯 지나가며 잠시 그곳에 머물렀다. 그때 누군가 손에 손을 잡고 행진하면서 당당하게 부르는 것 같은 노랫소리가 들려왔고 그것이 두더지를 움직이게 만들었다. 두더지는 기계적으로 다시 노를 저으려고 몸을 숙였다. 빛이 점점 밝아왔고 새벽이 다가왔지만 새들은 언제나처럼 노래를 부르지 않고 입을 다물었다. 천상의 음악만이 신비롭게 흐르고 있었다. 배가 앞으로 미끄러져 나갔고 강 양쪽으로 푸릇푸릇한 왕포화풀이 그 어느 아침보다 신선하게 펼쳐져 있었다. 장미가 그렇게 선명한 것도 처음 보았고 분홍 바늘꽃이 이처럼 요란하게 핀 것도 처음 보았으며 널리 퍼진 조팝나무 향기가 이렇게 좋게 느껴진 것도 처음이었다. 그때 대기의 속삭임 속에 가락이 가득 차오기 시작했다. 물지와 두더지는 그것이 무엇이든 자신들의 탐험이 이제 끝을 향해 다가가고 있음을 확신했다. 커다란 반원 모양의 거품이 일고 햇빛이 반짝이고 초록색 물마루가 빛났다. 커다란 댐이 둑과 둑 사이를 막자 빙글빙글 도는 소용돌이와 떠다니는 거품 줄기가 조용하던 수면을 휘저었다. 우르릉 소리는 모두를 달래듯이 소리를 죽여갔고 소란한 소리도 조금씩 잦아들었다. 둑이 희미하게 빛나는 팔을 벌려 둘러싸고 있는 강 한가운데는 작은 섬이 자리 잡고 있었다. 섬 가장자리엔 버드나무와 자작나무, 오리나무가 빽빽히 늘어서 있었다. 나무들은 수줍어하면서 의미심장한 표정으로 장막 뒤에 뭔가를 감추고 있는 것처럼 보였다. 그게 무엇이건 때가 되어 호출을 받고 선택된 이가 올 때까지 보여주지 않을 것 같았다. 물지와 두더지는 천천히 하지만 조금의 의심이나 주저함도 없이 뭔가 엄숙한 것을 기대하면서 떠들썩하게 부서지는 강물을 지나 꽃으로 뒤덮인 섬의 가장자리에 배를 댔다. 조용히 땅에 내려서 바닥을 덮고 있는 꽃과 향기로운 목초와 덤불 사이를 헤치고 나갔다. 둘은 그곳에서 놀라울 정도로 파란 풀밭 위에 섰다. 야생 능금, 야생 벚지, 야생 자두와 같이 자연에서 저절로 자란 과일나무들이 풀밭을 둘러싸고 있었다. 쥐가 넋을 잃고 속삭였다. 내가 음악을 듣고 꿈꾸었던 곳이야. 여기. 이 성스러운 곳에서 음악이 들려왔어. 여기 어디쯤에서 분명히 그 애를 찾을 수 있을 거야. 그때 두더지는 갑자기 거대한 경외심에 휩싸여 강 쪽으로 몸을 돌렸다. 그리고 머리를 숙이고 땅에 발이 박힌 것처럼 꼼짝도 하지 못했다. 하지만 극심한 두려움은 아니었다. 오히려 놀랍도록 평화롭고 행복했다. 그 힘이 두더지를 짓눌러 꼼짝 못하게 했지만 보지 않고도 당당한 누군가가 아주 가까이에 있다는 것을 느낄 수 있었다. 두더지가 힘겹게 친구를 돌아보자 친구는 자기 옆에서 잔뜩 주눅이 들어 공포에 시달리며 심하게 떨고 있었다. 게다가 새들이 즐겨 찾던 나뭇가지엔 여전히 정적이 흘렀고 햇빛은 점점 밝아지고 있었다. 어쩌면 두더지는 감히 눈을 들어 보지 못했을지 모른다. 피리 소리는 잦아들었지만 두더지는 자기를 부르는 소리에 지배당하고 있는 것 같았다. 죽음이 코앞에서 두더지를 덮치기 위해 기다리고 있다 해도 참지 못하고 똑바로 바라봤을 것이다. 두더지는 덜덜 떨면서 보잘것없는 머리를 들었다. 눈앞에는 더할 나위 없이 깨끗한 새벽이
믿을 수 없는 색으로 가득 차 있었다. 붉어진 대자연도 숨을 죽인 것 같았다. 두더지는 친구이자 조력자의 눈을 똑바로 바라보았다. 뒤쪽으로 구부러진 뿔이 밝아오는 빛을 받아 어슴풀에 빛나고 있었다. 수염이 텁수룩한 입가엔 살짝 웃음을 머금었고 재밌다는 듯 내려다보는 친절한 눈 사이로 단단하고 구부러진 매부리 코가 보였다. 팔에서는 넓은 가슴까지 근육이 물결쳤고 길고 부드러운 손가락엔 벌어진 입술에서 이제 막 된 펜파이프가 들려 있었다. 그것의 발굽 사이에 아늑하게 누워 평화롭고 만족스러운 잠에 빠져있는 녀석이 보였다. 작고 동그라며 통통하고 어린애 같은 아기 수달이었다. 두더지는 이 모든 것을 생생한 아침의 하늘 아래서 숨도 쉬지 못한 채 바라보았다. 두더지가 쳐다보는 동안에도 그것은 살아있었다. 여전히 살아있었기 때문에 두더지는 더 궁금했다. 두더지가 떨면서 숨을 고른 뒤 속삭였다. 물쥐야, 무섭니? 물쥐는 말로 다 알 수 없는 사랑으로 눈을 빛내며 중얼거렸다. 무섭냐고? 무섭다니. 저자가? 이런, 전혀. 그런데 두더지야, 그냥 두렵기는 해. 그런 다음 두 동물은 땅에 쭈그리고 앉아 머리를 숙여 존경의 뜻을 보였다. 갑자기 해가 크고 노란 원방같이 장엄하게 지평선 위로 떠올라 그들을 마주봤다. 맨 처음 빛이 강가의 풀밭을 가로질러 비치자 동물들은 그 빛 때문에 눈이 부셨다. 다시 보았을 때 그 환영은 사라졌고 하늘에는 새벽을 맞이하며 환호하는 새들의 즐거운 노래로 가득했다. 물쥐와 두더지는 아무 말도 못하고 멍하니 바라보다가 조금 전에 봤던 것들이 사라져버렸다는 사실을 천천히 깨닫기 시작했다. 변덕스러운 산들바람이 물 위에서 춤추듯 일어나 사시나무를 까딱까딱 건드리고 이슬에 젖은 장미를 흔들었다. 그런 다음 부드러운 손길로 두더지와 물쥐의 얼굴을 가볍게 쓰다듬고는 흔적도 없이 사라져버렸다. 친절한 목신이 두더지와 물쥐에게 마지막으로 조심스럽게 내려준 최고의 선물은 바로 망각이었다. 목신이 자기의 모습까지 드러내며 그들을 도운 이유는 자신에 대한 기억이 즐거움과 기쁨 위로 그림자를 들이우지 못하게 하려는 것이었다. 그래야 두 동물이 전처럼 행복하게 걱정 없이 살아갈 수 있기 때문이었다. 계속해서 자신에 대한 기억이 떠오른다면 두더지와 물쥐는 어려움을 헤치며 남을 도운 대가로 자신들의 남은 인생을 망치게 될 게 분명했다. 두더지는 눈을 비비며 물쥐를 바라봤고 물쥐는 두더지를 어리둥절한 표정으로 쳐다봤다. 두더지가 물었다. 미안, 뭐라고 했어? 물쥐가 천천히 대답했다. 내 생각엔 바로 이곳일 것 같아. 여기 이곳이야말로 포틀리를 찾을 만한 곳이라고 말했어. 봐, 저기 꼬마 녀석이 있어. 물쥐는 기쁨의 소리를 지르며 잠들어 있는 포틀리 쪽으로 달려갔다. 하지만 두더지는 생각에 잠겨 잠깐 동안 우두커니 서 있었다. 마치 아름다운 꿈에서 깨어나 돌이켜 생각하려고 애써보지만 희미한 아름다움에 대한 느낌밖에 기억해내지 못하는 것 같았다. 아름다움, 그것도 때가 되면 사라질 것이다. 몽상가는 힘들고 추운 현실을 씁쓸하게 받아들여야 한다. 그렇게 두더지는 짧은 시간 동안 기억과 싸운 뒤 슬프게 고개를 젓고는 물쥐를 따라갔다. 포틀리는 낑낑대며 일어났다. 그리고 예전에 자기와 놀아주었던 아빠의 친구를 알아보곤 기뻐서 몸을 들썩거렸다. 하지만 잠시 뒤 포틀리는 점점 멍한 얼굴로 애원하듯 끙끙거리며 빙글빙글 돌기 시작했다.
마치 보모의 팔에 안겨 행복하게 잠들었던 아이가 깨어나서는 낯선 곳에 혼자 누워있다는 사실을 알아차리고 구석과 선반, 이 방과 저 방을 뒤지며 마음속으로 갈망하는 것과 같은 모습이었다. 그래도 포틀리는 지치지 않고 끈덕지게 섬을 뒤지고 또 뒤졌다. 마침내 암담한 심정으로 포기하고는 제자리에 주저앉아서 쓰라리게 울었다. 두더지는 포틀리를 달래려고 재빨리 달려갔다. 하지만 물지는 남아서 풀밭 깊이 또렷하게 남은 발굽자국을 의심스럽게 살펴보았다. 아주 커다란 어떤 동물이 여기에 있었어. 물지는 천천히 생각에 잠겨 중얼거렸다. 그리고 생각하고 또 생각했다. 이상하게 마음이 설레었다. 따라와 물지야. 저기 여울에서 기다리는 불쌍한 수달을 생각해야지. 포틀리는 물지가 뱃놀이를 약속하자 곧 마음을 진정시켰다. 두 동물은 포틀리를 강가로 이끌어 둘 사이에 배 바닥에 안전하게 앉히고는 노를 저어 굽은 물가를 따라갔다. 해는 이제 완전히 떠서 세상을 뜨겁게 달궜고 새들은 활기차고 자유롭게 노래했으며 꽃은 둑 양쪽에서 웃음 지으며 고개를 끄덕였다. 하지만 왜 그런지 모르게 어딘가에서 봤던 것보다 색깔이 풍성하지도 않고 화려하지도 않은 것 같았다. 두더지와 물지는 큰 강줄기에 다다랐다. 뱃머리를 상류로 돌린 다음 친구가 외롭게 밤샘을 하고 있는 곳으로 향했다. 두더지는 낯익은 여울로 가까이 다가가서 두 개의 배를 댔다. 그리고 포틀리를 일으켜 강둑길에 내려준 다음 다정하게 등을 두드리며 작별 인사를 했다. 둘은 다시 큰 강줄기로 배를 밀고 포틀리가 길을 따라 의젓하게 뒤뚱뒤뚱 걸어가는 모습을 흐뭇한 심정으로 바라보았다. 포틀리는 갑자기 주둥이를 치켜들더니 뭔가를 알아보고 높은 소리로 낑낑거렸고 꿈틀거리더니 뒤뚱뒤뚱 걸었다. 두더지는 어린 동물의 어설픈 걸음걸이를 지켜봤다. 긴장으로 뻣뻣해진 수달이 멍하게 쭈그리고 있던 강 위쪽 얕은 불에서 뛰쳐나와 다가오는 것이 보였다. 놀란 수달이 고리버드를 뚫고 길 위로 올라왔고 기뻐서 외치는 고함이 들려왔다. 두더지는 노 하나를 힘차게 저어 배를 돌린 다음 흐르는 물살에 배를 맡겼다. 둘의 임무는 이제 행복하게 끝났기 때문이다. 배가 흘러가자 두더지는 녹초가 되어 노에 기대며 말했다. 이상하게 피곤해. 아마 밤을 새워서 그런 거라고 말하겠지. 하지만 나한테 밤새는 건 아무것도 아니야. 우린 해마다 이맘때면 일주일의 절반이 넘도록 밤을 새워. 하지만 지금은 단순히 밤을 샌 게 아니야. 마치 아주 신나면서 조금은 무서운 뭔가를 지나왔고 그게 막 끝난 것 같은 느낌이야. 그런데 아직 특별한 일은 하나도 벌어지지 않았잖아. 물지가 몸을 뒤로 기대 눈을 감으며 중얼거렸다. 아니면 뭔가 아주 놀랍고 멋지고 아름다운 거든지. 나도 너하고 똑같아. 그냥 죽을 것 같이 피곤해. 비록 몸이 피곤한 건 아니지만 물살이 우리 집 방향으로 흐르다니 정말 다행이야. 몸속 깊숙이 햇살을 받는 느낌은 너무 좋아. 게다가 갈대를 스치는 바람소리에 귀를 기울이는 것도 얼마나 좋은데. 두더지가 졸린 듯 꾸벅이며 말했다. 마치 음악 같아. 아주 먼 곳에서 흘러나오는 음악. 물지가 꿈결같이 느릿느릿 중얼거렸다. 나도 그랬어. 춤곡인가? 즐겁고 신나는 음악이 들려와. 노랫말도. 노랫말은 이야기가 돼서 다시 흘러나오고 들렸다가 안 들렸다가 해.
그러고 나서 또다시 춤곡이 들리고 마지막엔 갈대가 부드럽고 희미하게 속삭이는 소리만 들려. 두더지가 슬픈 듯 말했다. 넌 나보다 잘 알아들었구나. 난 노랫말은 듣지 못했는데. 물지가 눈을 감은 채 부드럽게 말했다. 내가 들려줄게. 이제 다시 노랫말이 들려. 희미하지만 또렷해. 두려워하지 말아요. 놀라움을 즐거움으로 바꿔요. 남을 도울 때 나의 힘을 보게 될 거예요. 하지만 그 다음엔 지금은 갈대 소리가 노랫소리를 삼켜버렸어. 또 들린다. 잊어요? 잊어버려요. 갈대가 한숨 쉬듯 말하는 소리가 바스락거리는 소리와 속삭임에 묻혀버렸어. 목소리가 다시 들려. 팔다리가 부러지고 떨어지지 않게. 나는 설치된 덫을 풀어주어요. 덫을 풀어주는 내 모습을 잠깐 볼 수도 있어요. 그 다음엔 분명히 잊어버릴 테지만 배를 가까이 대 두더지야. 갈대에 더 가까이 가봐. 알아듣기 어려워. 점점 소리가 작아지고 있어. 나는 돕는 이와 치료하는 이를 응원한다네. 작은 이가 길을 잃고 숲에서 비를 맞고 헤맨다면 나는 상처를 감싸고 모두 잊으라고 말한답니다. 두더지야, 더 가까이. 아니야, 소용없어. 노래가 갈대의 속삭임으로 사라졌어. 두더지가 궁금해하며 물었다. 그런데 그게 무슨 뜻이야? 물지가 간단하게 대답했다. 나도 몰라. 난 들리는 대로 이야기해 준 것뿐이야. 이제 다시 들려. 이번엔 크고 또렷해. 이번엔 마침내 정말이야. 틀림없어. 간단하고 정열적이고 완벽해. 뜨거운 햇빛 속에서 한참을 기다리다가 반쯤 졸린 목소리로 두더지가 말했다. 자, 그럼 들어보자. 하지만 대답이 없었다. 두더지는 물지를 쳐다보고 왜 그런지 알아차렸다. 물지는 뭔가를 듣고 있는 것처럼 얼굴 가득 행복한 웃음을 지으며 깊이 잠들어 있었다.